나는 전라도 작은 시골 마을, 담양 근처에서 남편 재훈과 함께 살고 있다. 재훈은 건설회사에서 일하는 실속형 남자다. 회의, 전화, 출장에 늘 바쁘다 보니 집은 그저 잠만 자는 곳일 뿐이었다. 나는 그저 조용히 집안일을 하고 가끔 마을 친구인 미경과 차 한잔하며 소소한 일상을 보내는 평범한 여자였다. 어느 날 미경이 커피를 마시며 내게 이상한 조언을 했다. 지영아, 심심하면 큰 개 한 마리 키워봐. 세상이 달라 보여. 그 말에 어리둥절했지만 이상하게 머릿속에 맴돌았다. 일주일 후, 렉스라는 이름의 커다란 저먼 셰퍼드가 우리 집 앞에 나타났다. 곰처럼 듬직한 몸집에 검은 털과 갈색 눈동자가 나를 뚫어지게 바라봤다. 첫날 밤, 거실 바닥에 앉아 맥스를 쓰다듬으며 나는 그 따뜻한 숨결과 강인한 가슴 근육의 묘한 안정감을 느꼈다. 재훈이 나를 보고 투덜댔다. 저 괴물왜 데려왔어? 나는 웃으며 말했다. 혼자 있는 내 친구야. 나 좀 봐주는 존재. 그는 어깨를 으쓱하고 다시 노트북에 집중했다. 나는 하얀 니트 스웨터에 연청면 치마, 편한 플랫 슈즈를 신고 있었다. 목에는 재훈이 10주년 결혼기념일에 주는 목걸이가 살짝 빛났다. 맥스는 어느새 내 세상의 중심이 되었고 나도 모르게 조금씩 변해가고 있었다. 숨을 고르며 아직 몰랐지만 이 단순한 선택이 내 인생을 완전히 바꿔놓으리란 걸. 시간이 흐르면서 맥스와 나, 지영은 때려야 뗄 수 없는 존재가 되었다. 재훈은 여전히 회사 일에 파묻혀 집에는 얼굴도 잘 비추지 않았다. 그의 빈자리를 채워준 건 온몸이 검고 갈색 털로 빛나는 맥스뿐이었다. 내가 소파에 누우면 맥스는 거대한 앞발을 쭉 뻗고 내 무릎 위에 머리를 올렸다. 그 시선이 재훈이 내게 준 그 어떤 눈빛보다 깊고 다정했다. 나는 점차 편안한 옷차림을 즐기기 시작했다. 헐렁한 티셔츠에 속옷도 안 입은 채 면 반바지를 입고 집 안을 돌아다녔다. 자유롭고 조금은 금단의 기분이 들었다. 은 목걸이는 어느새 서랍 속에 처박혔다. 그저 옛삶의 흔적일 뿐이었다. 내 눈빛은 예전의 피곤하고 창백한 모습과 달리 생기가 돌았고 얼굴에는 자연스러운 홍조가 맴돌았다. 어느 늦은 오후, 재훈이 드물게 일찍 귀가했다. 문을 조심스레 열고는 방 안에서 들려오는 낮은 웃음소리와 부드러운 손길 소리에 멈칫했다. 호기심의 문틈으로 슬쩍 들여다보니 나는 짧은 티셔츠와 레이스 속옷만 입고 침대에 누워 맥스를 쓰다듬고 있었다. 맥스는 혀를 내밀며 꼬리를 흔들었고 나는 속삭였다. 그 목소리는 재훈이나 그 누구를 위한 게 아니었다. 오직 우리 둘만의 비밀이었다. 재훈은 그 자리에 얼어붙었다. 마치 유령을 본 듯 허탈한 표정이었다. 나는 그의 시선을 느꼈지만 개의치 않았다. 오랜만에 누군가가 나를 그토록 온전히 바라보고 있었다. 다음 날, 그는 조심스레 말을 꺼냈다. 지영아, 내가 하는 일이 확실해. 나는 미소 지으며 대답하지 않았다. 재훈은 깊은 한숨을 쉬고 다시 일터로 향했다. 우리 사이에 무언가가 영원히 달라진 걸 알았다. 숨을 깊이 들이쉬고 몰랐다. 맥스가 단순한 개가 아니라는 사실을. 이것이 모두의 기억 속에 남을 이야기가 시작되는 순간임을. 그 후 며칠은 내게 일종의 각성이었다. 맥스는 늘 내 곁에 그림자처럼 붙어 다녔다. 내가 마당에서 꽃에 물을 줄 때면 그는 내 옆에 앉아 말없이 지켜보는 수호자 같았다. 나는 하얀색 면 원피스를 입고 작은 파란 꽃무늬가 수놓인 그 옷은 어깨를 살짝 드러내며 바람에 살랑거렸다. 발에는 가느다란 끈 샌들을 신어 늘씬하게 뻗은 다리가 더 돋보였다. 햇살이 피부를 부드럽게 어루만지는 기분이었다. 나는 살아있음을 처음으로 진심으로 느꼈다. 재훈은 멀리서 그런 나를 바라보았다. 저녁 식사하자고 부르지도 않고 오늘 하루 어땠냐고 묻지도 않았다. 마치 다른 차원에 살고 있는 것 같았다. 아마도 그랬을지도. 어느 한여름 밤, 마을이 깊은 잠에 빠진 사이, 나는 맥스의 낮은 으르렁거림에 잠에서 깼다. 일어나 그를 바라보았다.
평소 따뜻한 갈색 눈동자가 이번엔 기묘하게 노란 빛을 내뿜고 있었다. 나는 긴장하며 다가가 쓰다듬었다. 그는 고개를 갸우뚱하며 따뜻한 숨결을 내 손등에 댔다. 그날 밤, 나는 몸에 꼭 맞는 검은 끈 나시와 짧은 가죽 미니스커트를 입고 있었다. 옷은 내 몸매를 은근히 강조했고, 아마 맥스도 그걸 느낀 듯 귀를 바짝 세웠다. 은빛 목걸이는 목에 무겁게 감겨 마치 이상한 에너지를 흡수한 듯 했다. 그 순간 설명할 수 없는 두려움과 욕망이 뒤섞인 감정이 밀려왔다. 맥스는 단순한 개가 아니었다. 그는 나의 가장 어두운 비밀이자 가장 소중한 존재였다. 다음 날, 재훈은 다시 대화를 시도했다. 지영아, 이대로는 안 돼. 집이 개장, 견장, 될 순 없어. 나는 미소 지으며 대답했다. 내겐 이곳이 성소야. 그는 더 이상 말하지 않았지만 눈빛엔 분노와 혼란이 뒤섞여 있었다. 숨을 고르고 몰랐다. 내가 맥스에게 느끼는 감정은 이성의 범주를 훌쩍 넘어섰고 그 사실이 곧 모든 것을 뒤흔들 거라는 걸. 시간이 지나면서 우리 집은 은밀한 비밀과 숨겨진 시선들로 가득 찬 무대처럼 변해갔다. 나는 이제 단조로운 주부의 삶에서 벗어나 어깨가 살짝 드러나는 헐렁한 니트 스웨터와 레이스 브라를 살짝 노출하는 옷차림으로 집 안을 돌아다녔다. 재훈은 한 번도 보지 못한 모습이었다. 발에는 얇은 스타킹과 혼자 있을 때만 신는 하이힐을 신었다. 맥스는 언제나 내 곁을 지켰고 내가 변할 때마다 그의 눈빛은 무언가를 확인하는 듯했다. 비 오는 어느 오후, 나는 맥스와 함께 우리 마을 근처 담양의 울창한 숲길을 산책했다. 회색빛 하늘 아래 허리까지 잘록한 붉은 트렌치 코트가 검은 털과 대조를 이루었다. 맥스는 당당하고 경계심 가득한 모습으로 내 옆을 걸었다. 길가에 이끼 낀 돌벤치에 앉아 그를 부드럽게 쓰다듬었다. 그의 눈동자에서 느껴지는 뜨거운 온기는 단순한 애완동물 이상의 의미였다. 넌 정말 내 최고의 친구야, 맥스. 나는 숨을 헐떡이며 속삭였다. 그날 밤 집에서 재훈은 다시 말문을 열었다. 지영아, 너 걔랑 나중에 누굴 더 좋아하는지 알아? 나는 장난기 섞인 미소를 지으며 대답했다. 아마 걔가 날 더 잘 이해하겠지? 넌 늘 회사에만 있잖아. 그는 아무 말 없이 침묵했다. 그 순간 집안의 긴장감은 폭풍 전야 같았다. 나는 부드러운 실크 소재의 파자마를 입고 있었고 그날은 평소와 다르게 어깨가 많이 드러난 디자인이었다. 맥스는 내 발치에 몸을 웅크리고 무언가 비밀을 감추고 있는 듯했다. 재훈이 잠자리에 들자 복도에서 이상한 소리가 들렸다. 조용히 문을 열고 나가보니 맥스가 복도를 바라보며 누군가를 기다리는 듯한 눈빛이었다. 등골이 오싹했다. 숨을 깊이 들이쉬고 그날 밤 나는 깨달았다. 어떤 인간관계도 내가 맥스와 느끼는 감정을 넘어서지 못한다는 것을. 그리고 맥스는 아직 드러내지 않은 비밀을 숨기고 있었다. 시간이 흐를수록 내 안에서 무언가가 계속 변했다. 재훈은 점점 더 멀어져 갔고 맥스는 내 삶에 더욱 깊숙이 자리 잡았다. 그 거대한 개, 빛나는 털과 굵은 다리로 나의 침묵하는 비밀 친구가 되어주었다. 나는 오랜만에 살아있는 듯한 욕망과 존재감을 느꼈다. 어느 토요일 아침, 나는 와인 빛의 실크 블라우스에 몸을 감싸고 있었다. 몸에 딱 붙는 그 옷은 은근한 관능미를 자아냈고 검은 연필 치마는 다리를 길고 탄탄하게 드러냈다. 발에는 까만 스틸레토 힐을 신고 주방 바닥을 걸을 때마다 딸깍거리는 소리가 울렸다. 맥스는 조용히 내 뒤를 따랐다. 재훈은 나를 바라보며 질투와 혼란이 섞인 표정을 지었다. 이제 좀 심한 거 아니야? 그가 낮게 말했다. 나는 미소를 지었다. 마음은 두근두근, 몸은 불타는 듯 했다. 그의 그 낯선 시선이 오히려 나를 더 강하게 만들었다. 그날 밤, 모두가 잠든 후 나는 거실 바닥에 앉아 맥스와 함께 있었다. 벽난로의 부드러운 불빛이 우리의 얼굴을 은은하게 비추었다. 나는 그의 부드러운 귀를 만지작거리며 그의 충성스러운 눈빛에 빠져들었다. 그 순간 밖에서 이상한 소리가 들렸다.
그림자가 창문을 스쳤다. 맥스가 순식간에 일어나 두 눈은 밤의 어둠 속에서 노란 등불처럼 빛났다. 누구야? 나는 떨리는 목소리로 속삭였지만 대답은 침묵뿐이었다. 나는 몸에 꼭 맞는 빨간 드레스에 갈라진 옆트임이 있어 다리를 살짝 드러냈다. 머리카락은 부드러운 웨이브로 흘러내렸다. 맥스는 내 그 과감한 변신마저도 받아들이는 듯했다. 재훈은 상황을 이해하지 못한 채 어찌할 바를 몰랐다. 나도 이제 신경 쓰지 않았다. 우리의 세계는 두 개로 나뉘었다. 그는 멀리, 나는 맥스와 한 몸처럼. 숨을 고르고 몰랐다. 그 밤이 끝이자 시작이라는 걸, 그리고 내 마음속 어둠이 곧 폭발할 거란 걸. 다음 날 아침, 집안은 마치 전쟁터를 방불케 하는 침묵으로 가득 찼다. 재훈은 나를 피했고 눈빛은 흐려져 있었다. 나는 오히려 더 강해진 느낌이었다. 크림색 실크 블라우스가 부드럽게 몸을 감싸고 검은 미디 스커트가 내 곡선을 따라 흘렀다. 발에는 편안한 굽 있는 구두를 신고 오늘 하루를 당당히 맞이할 준비가 되어 있었다. 목에 걸리는 목걸이는 이제 다른 의미를 가지는 듯 마치 나의 새로운 힘의 상징 같았다. 맥스는 늘 그랬듯 나를 따랐다. 그의 갈색 눈동자는 내 생각을 읽는 것처럼 날카로웠다. 점심시간, 침묵이 너무 커서 귀가 먹먹할 지경이었다. 재훈이 겨우 입을 열었다. 지영아, 우리 얘기 좀 하자. 이대로는 안 돼. 나는 미소를 지으며 말했다. 넌 아직 모르는 거야. 재훈 씨, 나도 이제 알아가는 중이라고. 그는 믿을 수 없다는 듯 고개를 저으며 사무실로 돌아갔다. 그가 떠난 뒤 나는 창문과 문을 모두 잠그고 우리만의 성소를 만들었다. 얇은 니트 스웨터가 몸에 감기고 짙은 남색 짧은 스커트가 다리를 드러냈다. 맥스는 내 옆에 누워 뜨거운 숨결을 내 피부에 전했다. 밤이 깊어가자 복도에서 낮은 속삭임이 들려왔다. 나는 천천히 일어나 맥스를 바라보았다. 그는 침착하게 방문을 응시하며 누군가를 기다리는 듯했다. 등골이 오싹했다. 순간 창밖으로 그림자가 스쳐 지나갔다. 맥스는 즉시 몸을 일으키고 눈빛이 번쩍였다. 누구야? 떨리는 목소리로 물었지만 대답은 없었다. 숨을 깊게 들이쉬었다. 알 수 있었다. 다가올 일들이 모든 것을 바꿔놓을 거라는 걸, 그리고 맥스는 단순한 개가 아니라는 사실도. 나는 준비가 되어 있었다. 하지만 재훈은 절대 이해하지 못할 것이다. 며칠간 이어진 어색한 침묵 속에서 재훈은 나를 피했고 나는 점점 더 강렬해졌다. 나는 몸에 감기는 검은 원피스를 입고 있었다. 은근한 쇄골과 부드러운 목선이 드러나는 디자인에 다리는 얇은 스타킹으로 감싸져 있었다. 발에는 굽 높은 하이힐을 신어 걸을 때마다 자신감이 넘쳤다. 맥스는 항상 내 그림자처럼 따라다녔다. 마치 세상과 맞서 싸울 나의 방패 같았다. 어느 비 오는 밤, 나는 우산 대신 붉은 트렌치 코트를 입고 마을 골목을 걸었다. 맥스는 나를 이끌듯 강렬한 눈빛으로 앞장섰다. 젖은 머리카락이 얼굴에 붙었고 입가에는 장난기 가득한 미소가 번졌다. 골목길의 노란 가로등 불빛이 빗방울에 반사되어 마법 같은 분위기를 만들었다. 그 순간 마음속 두려움과 외로움은 사라지고 새로운 자신감이 솟아났다. 맥스의 눈동자는 깊었고 그가 내 모든 생각을 읽는 듯했다. 집에 돌아오니 재훈이 소파에 앉아 멍하니 있었다. 말없이 일어나 문을 나섰다. 나는 그 순간을 알았다. 이제 내 시간이 왔다는 것을. 몸에 꼭 맞는 검은 니트와 짧은 가죽 스커트를 입고 맥스 옆에 앉았다. 그의 눈빛은 찬란했고 나의 변화를 인정하는 듯했다. 그날 밤 다락방에서 이상한 소리가 들렸다. 조심스레 올라가 문을 열었더니 오래된 여행 가방 안에 낡은 사진들이 가득했다. 젊고 활기찼던 나와 여러 마리의 개들이 있었다. 모두 이름은 맥스였다. 숨을 고르고 나는 깨달았다. 맥스는 단순한 개가 아니라 나와 이어진 운명의 일부였다.
그리고 그 비밀을 마주할 준비가 되어 있었다. 다락방에 쌓인 먼지 위에 놓인 낡은 여행 가방을 조심스레 열었다. 그 안에는 내가 젊었을 때 여러 마리의 개들과 함께 찍은 사진들이 가지런히 정리되어 있었다. 모두 눈빛이 깊었고 이름은 하나같이 맥스였다. 나는 바닥에 앉아 사진들을 하나하나 들여다보았다. 그 순간 양팔을 감싸는 부드러운 니트와 낡은 청바지가 마치 과거의 나를 감싸 안는 듯한 따뜻함을 주었다. 한 장의 사진을 들여다보다가 등골이 오싹해졌다. 나와 한점원 셰퍼드가 서로를 바라보고 있는 모습이었다. 그때의 나는 아직 순수하고 밝았지만 사진 속 개의 눈빛에는 무언가 비밀스러운 힘이 느껴졌다. 과거가 나를 부르는 것만 같았다. 갑자기 복도에서 발소리가 들렸다. 맥스가 즉시 일어나 귀를 세우고 낮게 으르렁거리기 시작했다. 나는 긴 니트 드레스와 가벼운 가디건을 걸치고 창문 사이로 들어오는 찬바람에 몸을 살짝 떨었다. 문을 열자 재훈이 지친 얼굴로 서 있었다. 지영아, 여기서 뭐 하는 거야? 그의 목소리엔 걱정과 피로가 묻어났다. 답을 찾고 있어. 나는 단호하게 말했다. 그의 불신 어린 시선을 뒤로 하고 문을 닫았다. 그날 밤, 바깥에 부는 바람 소리와 함께 나는 과거와 현재가 뒤엉킨 무게를 느꼈다. 맥스는 내 곁에 누워 뜨거운 숨결을 내 피부에 닿게 했다. 나는 알았다. 이 관계는 단순한 주인과 반려견의 사이가 아니며 앞으로 밝혀질 비밀이 내 삶을 뒤흔들 거라는 것을. 숨을 깊게 들이쉬고 나는 결심했다. 이 어둠 속에서 진실을 찾아내리라. 하지만 그 길은 결코 쉽지 않을 것임을. 다음 날 아침, 집안 공기는 무겁고 숨막히는 긴장감으로 가득했다. 나는 순백의 린넨 셔츠와 가벼운 팬츠를 입고 마치 겉으로는 평온한 듯했지만 내면은 폭풍처럼 요동치고 있었다. 발에는 편안한 샌들을 신고 단단한 결심을 품은 채 거울 앞에 섰다. 재훈은 여전히 나를 피했고 우리 사이에는 눈에 보이는 벽이 세워진 듯했다. 해가 지고 마을 뒷산 너머로 붉은 노을이 물들 때쯤 나는 갑작스러운 굉음에 놀라 마당으로 뛰어나갔다. 거기엔 맥스가 그림자와 맞서 싸우고 있었고 그의 털은 곤두섰으며 노란 눈동자는 어둠 속에서 번뜩였다. 으르렁거리는 소리는 마치 심연의 경고 같았다. 나는 붉은 실크 블라우스와 검은 연필 스커트를 입고 있었고 몸에 딱 맞는 옷이 긴장감과 결의를 더해주었다. 맥스가 잠시 나를 돌아보고 마치 무언가를 전하려는 듯 깊은 눈빛을 보냈다. 그 순간 나는 알았다. 이 존재는 단순한 개가 아니라 내 운명의 일부이며 지금껏 감춰진 비밀이 곧 드러날 것임을. 밤이 깊어 재훈이 마지막으로 나를 불렀다. 지영아, 이건 더 이상 우리가 감당할 수 있는 게 아니야. 너 아니면 개, 둘 중 하나를 선택해. 나는 차갑고 단호한 미소를 지으며 답했다. 내 선택은 이미 정해졌어. 그가 문을 나서고 남긴 빈자리는 차갑고 깊었다. 숨을 고르고 나는 알았다. 앞으로 펼쳐질 진실은 나조차 통제할 수 없을 만큼 거대하고 무서운 것일지도 모른다는 걸. 하지만 이제 후회는 없었다. 맥스와 나, 우리의 운명은 이미 엮여 있었다. 그날 밤, 담양의 고요한 집안은 무언가 중대한 전환점을 맞았다. 나는 몸에 꼭 맞는 검은 벨벳 드레스를 입고 있었다. 옆 트임이 길게 나 있어 걸을 때마다 은근한 유혹을 풍겼고 발끝에서는 하이힐 굽소리가 나무 바닥에 경쾌하게 울렸다. 맥스가 내 곁을 지키며 그의 노란 눈빛은 어둠 속에서 두 개의 등불처럼 빛났다. 갑자기 마당에서 낯선 그림자가 빠르게 사라졌다. 나는 천천히 문을 열고 바깥을 살폈다. 그 자리에 남겨진 것은 오래된 가죽 목걸이 하나, 맥스라는 이름이 새겨져 있었다. 심장이 두근거렸다. 맥스가 앞으로 내게 어떤 비밀을 보여줄지 그 운명을 알 수 없었다. 며칠 후 마을에는 이상한 소문이 퍼지기 시작했다. 사람들이 하나둘씩 사라지고 밤이면 들려오는 알 수 없는 개 짖는 소리와 문 앞에 놓인 뼈 조각들이 마을을 뒤흔들었다. 경찰도 조사에 나섰지만 그 무엇도 명확한 답을 주지 못했다.
어느 날 나는 익명의 편지를 받았다. 작은 유리 펜던트 안에 어두운 털 한 올과 함께 적혀 있었다. 맥스는 죽지 않았다. 그는 너를 기다리고 있다. 나는 빨간 스카프를 목에 두르고 두꺼운 코트를 입었다. 창밖으로 불어오는 바람 속에서 내 이야기는 이제 막 시작되었음을 깨달았다. 숨을 깊이 들이쉬고 나는 알았다. 이 미스터리는 끝나지 않았고 진실을 찾기 위해 더 깊은 어둠 속으로 걸어 들어가야 한다는 것을. 내 운명은 이제부터 진정한 시작이었다.